సెన్సేషనల్ డెవలప్మెంట్స్ ఫ్రమ్ తెలంగాణ అసెంబ్లీ సమావేశాల రెండో రోజే సస్పెన్షన్ల పర్వం మొదలైంది. తొలి రోజు గవర్నర్ ప్రసంగాన్ని అడ్డుకున్న కాంగ్రెస్ పార్టీకి చెందిన 11 మంది సభ్యులను అసెంబ్లీ నుంచి సస్పెండ్ చేయడం జరిగింది. సస్పెన్షన్ తీర్మానాన్ని మంత్రి హరీష్ రావు ప్రవేశపెట్టగా సభ్యులు ఆమోదించడం జరిగింది. ప్రస్తుత బడ్జెట్ సమావేశాలు ముగిసే వరకు 9 మంది సభ్యులను సస్పెండ్ చేశారు. అలాగే కోమటిరెడ్డి వెంకటరెడ్డి, సంపత్లను ఇద్దరిని కూడా ప్రస్తుత శాసనసభ నుంచి శాశ్వతంగా బహిష్కరిస్తూ తీర్మానం ప్రవేశపెట్టారు. గవర్నర్ను కొట్టాలనే హెడ్ ఫోన్ విసిరినట్లుగా స్పష్టమైనందునే ఇలాంటి నిర్ణయం తీసుకున్నట్లుగా స్పీకర్ మధుసూదనాచారి వెల్లడించారు. స్పీకర్ నిర్ణయంతో ఈ ఇద్దరు కూడా తమ అసెంబ్లీ సభ్యత్వాన్ని శాశ్వతంగా కోల్పోయినట్లయింది. ఇక కంప్లీట్ డీటెయిల్స్ కోసం మా తెలంగాణ బ్యూరో చీఫ్ మురళితో మాట్లాడదాం. మురళి, గుడ్ ఆఫ్టర్నూన్. మురళి, కొన్ని సంచలనమైన నిర్ణయాలు వెలువడుతున్నాయి. ఒకటి, 11 మందిని ఏకంగా సస్పెండ్ చేయటం, వాళ్ళలో ఇద్దరిని శాశ్వతంగా సస్పెండ్ చేయటం. 2, దీనికి నిరసనగా కాంగ్రెస్ మూకుమ్మడిగా రాజీనామాలకు సిద్ధపడటం. రాజీనామాలకు గనక నిజంగా వాళ్ళు గనక పూనుకుంటే ఇది ఉప ఎన్నికలకు దారితీసే అవకాశం ఉంటుంది. ఒక్కసారిగా తెలంగాణ రాజకీయాలు వేడి రాజుకున్నట్టు అవుతుంది. ఈ పరిస్థితుల్లో అధికార పార్టీ ఏ విధంగా స్టెప్స్ తీసుకునే అవకాశం ఉంది? ఇప్పుడున్న సమాచారం ప్రకారం అధికార పార్టీ సస్పెండ్ వ్యవహారాన్ని పూర్తిగా సమర్థించుకుంటుంది. కొద్దిసేపటి క్రితం అసెంబ్లీలో జరిగిన వ్యవహారంలో జానారెడ్డి సస్పెండ్ చేయడాన్ని బీజేపీ ఎమ్మెల్యే కిషన్ రెడ్డి తప్పుపట్టారు. దీంతో ముఖ్యమంత్రికి కిషన్ రెడ్డి మధ్యన కూడా తీవ్ర వాగ్వాదం జరిగింది. జానారెడ్డి గారు ఎటువంటి పరిస్థితులు దాడి చేయలేదు, అతను వెనక్కి వచ్చి కూర్చున్నారు, కానీ అతను కూడా సస్పెండ్ చేయడం ఎంతవరకు సమంజసం అంటూ కిషన్ రెడ్డి జానారెడ్డి విషయాన్ని వ్యతిరేకించారు. అసలు పూర్తిగా సభ్యుల్ని బహిష్కరించడం కరెక్ట్ కాదంటూనే కిషన్ రెడ్డి కేవలం జానారెడ్డిని కూడా సస్పెండ్ చేయడం కరెక్ట్ కాదంటూ వాదించడంతో ముఖ్యమంత్రి ఆగ్రహం వ్యక్తం చేస్తూ కిషన్ రెడ్డిపై కూడా తీవ్ర పదజాలంతో మాట్లాడడం జరిగింది. కానీ ఇదంతా జరుగుతున్న సమయంలోనే టీడీపీ బయట సమావేశమైన 11 మంది ఎమ్మెల్యేలు ఈ 11 మంది అంటే 9 మందిని సస్పెన్స్, ఇద్దరిని బహిష్కరించడం, ఈ రెండు ఇష్యూని కేంద్రం దృష్టికి తీసుకెళ్లి దేశవ్యాప్తంగా ప్రచారం చేయాలా, లేదా దీన్ని అధిష్టానం దృష్టి తీసుకెళ్లి పరిష్కారం చూడాలా? 2, మూడోది మూకుడుముగా రాజీనామాలు చేస్తే ఏ విధంగా ఉండాలి అనే అంశాలపైన చర్చలు జరుగుతున్నాయి. దీనిపై ఒక క్లారిటీ వచ్చిన తర్వాత, అంటే కేంద్రం అధిష్టానం నుంచి అనుమతి వచ్చిన తర్వాత జానారెడ్డి మరి కాసేపట్లో మీడియా ముందుకు వచ్చి తమ నిర్ణయాన్ని ప్రకటిస్తారు. ఇప్పటికైతే ఈ విధంగా చేయడం కరెక్ట్ కాదంటున్న కాంగ్రెస్ సభ్యులు ఇకపై అసెంబ్లీలో కాకుండా టీఆర్ఎస్ భవన్లోనే అసెంబ్లీ సమావేశాలు నిర్వహించుకుంటే బాగుంటుంది అంటూ వాళ్ళు వ్యంగ్యంగా చెప్తున్నారు. మొత్తం మీద చూసుకుంటే ఇప్పుడు తెలంగాణ అసెంబ్లీలో వాడిగా వేడిగా ఉండే మీరు అన్నట్లుగా ఒకవేళ వీళ్ళందరూ 11 మంది మోకడము రాజీనామా చేస్తే ఖచ్చితంగా ఉప ఎన్నికలు వస్తాయి. అంటే 2019 ముందే మరొకసారి టీఆర్ఎస్ గవర్నమెంట్ ప్రభుత్వం ఎన్నికలకు వెళ్లే అవకాశం కనిపిస్తుంది. ఎన్నికల్లో 11 మందిని గెలిపించుకోవాలి, 11 మంది కాంగ్రెస్ ను ఓడించాలా, లేదా 11 మంది కూడా మరి తిరిగి వస్తారా అనేది ఇంకా రాబోయే కాలంలో వచ్చే సమాచారం. మొత్తం మీద ఇప్పుడు వ్యవహారం అయితే హైదరాబాద్ లో ఎండలు ఏ విధంగా ఉన్నాయో అదే విధంగా తెలంగాణ అసెంబ్లీలో కూడా తెలంగాణ రాజకీయాలు కూడా వేడిగా జరుగుతున్నాయి. మరి కాసేపట్లో జానారెడ్డి వచ్చిన తర్వాత మీడియా ముందుకు వచ్చి అధిష్టానం నుంచి అనుమతి వచ్చిన తర్వాత చెప్తారా, లేదా తమ నిరసన మీద ఈ విధంగా వ్యక్తం చేస్తారు? రెండోది ఇంకొక విషయం ఏంటంటే లీగల్ ఒపీనియన్ కూడా తీసుకుంటారు. అంటే ఈ విధంగా ఇద్దరు వ్యక్తులు సబ్జెక్టును రద్దు చేయడం అంటే వాళ్ళని ఎన్నుకున్న ప్రజల యొక్క మనోభావాలను దెబ్బతీసినట్లు అనే కోణంలో కూడా చూస్తూ ఖచ్చితంగా మురళీధర్ ఖచ్చితంగా అదే విషయం అడగబోతున్నా. ఇక్కడ సస్పెన్షన్ చేయటం అనేది అనేక సందర్భాల్లో అనేక అసెంబ్లీల్లో చూస్తూ వచ్చాం. పీరియడ్ కొద్దిగా అటు ఇటు అయినా, లాంగ్ పీరియడ్ అయినా కూడా దాని మీద ప్రతి విమర్శలు జరుగుతూనే ఉంటాయి. కానీ ఇక్కడ కోమటిరెడ్డిని, సంపత్ని ఏకంగా శాసనసభ సభ్యత్వాన్ని రద్దు చేసే హక్కు స్పీకర్కి ఫస్ట్ ఆఫ్ ఆల్ ఉంటుందా? ఫస్ట్ పాయింట్. 2, ఒకవేళ అదే గనక జరిగితే అది లీగల్గా ఎంతవరకు నిలబడే అవకాశం ఉంది? ఇప్పుడు ఈ విషయం మీదనే లీగల్ ఒపీనియన్ తీసుకుంటున్నారు. కాంగ్రెస్ పార్టీకి సంబంధించిన లీగల్ ఒపీనియన్ ఆల్రెడీ వాళ్ళ పార్టీకి ఆఫీస్ తీసుకుంటున్నారు. అంటే మరోవైపు వీళ్ళిద్దరు సస్పెండ్ వ్యవహారాన్ని తీసుకోవచ్చా లేదా స్పీకర్ కి హక్కు ఉందని కూడా ఇటు ప్రభుత్వం కూడా లీగల్ ఒపీనియన్ తీసుకుని ఆ చర్యకు పాల్పడింది. అంటే ఎక్కడైతే గతంలో జరిగిన హిమాచల్ ప్రదేశ్ లో కానీ లేదంటే బీహార్ లో జరిగిన అసెంబ్లీలో జరిగిన వ్యవహారాలను కోర్టు చేసుకుంటూ ఈ విధంగా చేసినట్లు అనుకున్న సమాచారం. కానీ ఒక ఎక్కడైతే సభ్యుడు తమ పార్లమెంట్ వారు అన్పార్లమెంట్ వర్క్ చేసుకుంటూ ఈ విధంగా గవర్నర్ మీద కానీ సభ్యుల మీద కానీ స్పీకర్ మీద దాడి చేసి సస్పెండ్ అన్నది సర్వసాధారణం. కానీ సబ్జెక్ట్ రద్దు అంటే వాళ్ళ ప్రభుత్వం వాళ్ళని ఎన్నుకున్న ప్రజల యొక్క హక్కును కూడా, ఓటు హక్కును కూడా శాసనసభ
దుర్వినియోగపరిచిందా, అవమానపరిచిందా అనే కోణంలో ఎంతవరకు కరెక్ట్ అనేది చూసుకోవడానికి ఇప్పుడు కాంగ్రెస్ పార్టీకి సంబంధించిన వ్యక్తులు, కాంగ్రెస్ పార్టీ పెద్దలందరూ కూడా లీగల్ ఒపీనియన్ తీసుకుంటారు. మరోవైపు అధిష్టానంగానే ఒకవేళ అనుమతిస్తే ఖచ్చితంగా 11 మంది కూడా రాజీనామా చేసి తిరిగి ఎన్నికలకు వెళ్ళడానికి సిద్ధపడడానికి సిద్ధమవుతున్నట్టుగా తెలుస్తుంది. మురళి, అలాగే ఇక్కడ గనక మిగిలిన పార్టీల యొక్క స్టాండ్ చూడాల్సిన అవసరం ఉంది. ఒక పక్కన బీజేపీ కిషన్ రెడ్డి ఈ మొత్తం సస్పెన్షన్ వ్యవహారాన్ని ఆయన తప్పు పట్టడం జరిగింది. కానీ ఎంఐఎం అధినేత అక్బరుద్దీన్ ఓవైసీ మాత్రం పూర్తి స్థాయిలో టీఆర్ఎస్ చర్యను అంటే ప్రభుత్వ చర్యను సమర్థిస్తూ మాట్లాడటం జరిగింది. దీన్ని ఎలా చూడాలి మనం? అంటే ఇక్కడ ఫస్ట్ నుంచి కూడా టీఆర్ఎస్ ప్రభుత్వానికి అనుబంధంగా ఉన్న ఎంఐఎం అక్బరుద్దీన్ ఓవైసీ ఖచ్చితంగా వీళ్ళందరూ సపోర్ట్ గానే మాట్లాడతారు. అందులో ఇక్కడ కాంగ్రెస్ పార్టీకి అది జరుగుతున్న వ్యవహారంపై బీజేపీ కిషన్ రెడ్డి కూడా అంటే పర్టికులర్ గా ఆయన చెప్తుంది గవర్నర్ పై దాడి చేయడం కానీ స్పీకర్ పై దాడి చేయడాన్ని ఆయన సమర్థించట్లేదు. కేవలం జానారెడ్డి అనే వ్యక్తిని ఎందుకు సస్పెండ్ చేశారు, ఆయన చాలా పెద్ద వ్యక్తి అంటూ ఆయన అసెంబ్లీలో ఆర్గ్యుమెంట్ చేశారు. దానికి ముఖ్యమంత్రి కూడా కల్పించుకుంటూ నేను గత 4 సంవత్సరాల నుండి కూడా అసెంబ్లీ సమావేశాల్లో కానీ బయట కానీ పెద్దలు జానారెడ్డి గారు అంటూ సమర్థించు ఆ విధంగా సంబోధించి పిలుస్తాను, నాకు జానారెడ్డి గారి మీద అంత గౌరవం ఉంది అంటూ తిరిగి ముఖ్యమంత్రి గారు సమాధానం ఇవ్వడం. దాంతో పాటు నేను జానారెడ్డి గారి మీద వ్యక్తిగతం కాదు, టోటల్ గా సబ్జెక్టుని 11 మంది సభ్యులు అది ఇటువంటి దుడుకుగా ఉన్నప్పుడు పెద్ద మనిషిగా ఉన్న జానారెడ్డి సమర్థించకపోవడం, అక్కడ చూడటం, అతను కూడా వెనక్కి వెళ్లిపోవడంతో ఆ సభ్యులతో పాటు అతను కూడా సస్పెండ్ చేశారంటూ ముఖ్యమంత్రి వివరించారు. కానీ చాలా స్పష్టంగా చెప్తున్నారు, జానారెడ్డి గారి మీద నాకు ఎలాంటి లేదు, చాలా మంచి అభిప్రాయం ఉంది, ఇప్పుడు సమావేశాలు కూడా పెద్దలు జానారెడ్డి గారు అంటూనే నేను సంబోధిస్తానంటూ అతను కూడా వివరించున్నారు. అంటే ఇక్కడ ఎంఐఎం కాంగ్రెస్ పార్టీకి సపోర్ట్, ఎంఐఎం టీఆర్ఎస్ సపోర్ట్ చేస్తుంది కాబట్టి, బీజేపీ కాంగ్రెస్ సపోర్ట్ చేస్తుంది కాబట్టి ఆటోమేటిక్ గా ఎంఐఎం కూడా టీఆర్ఎస్ సపోర్ట్ చేస్తుందని కూడా మనం భావించుకోవచ్చు. మురళి, అదొక విషయం అయితే గనక ఓవరాల్గా ఈరోజు ఈ డెసిషన్ తీసుకునే ముందు మొత్తం కూడా నిన్న జరిగినటువంటి కార్యక్రమాలన్నింటినీ మళ్ళీ సీసీటీవీ కెమెరాల ద్వారా మొత్తం పర్యవేక్షించిన తర్వాత ఈ నిర్ణయానికి వచ్చారని ప్రభుత్వం చెప్తోంది. కానీ నిన్ననే వీళ్ళు మాట్లాడుతూ కాంగ్రెస్ వాళ్ళు మేము ఎప్పుడైతే శాసనసభలోకి పోలీసులు వీళ్ళని అలౌ చేసిన తర్వాత దానికి నిరసనగా మేము నిరసన చర్యలు చేపట్టాము తప్ప దానికి ముందు మేము ఇటువంటి చర్యలకు ఉపక్రమించలేదని చెప్పేసి కాంగ్రెస్ చెబుతుంది. ఈ మొత్తం వ్యవహారం మీద ఒక సబ్ కమిటీని కానీ ఏదైనా వేసి మళ్ళీ దీన్ని రివ్యూ చేసే అవకాశం ఏమైనా కనపడుతుందా? ఇప్పుడున్న ఇన్ఫర్మేషన్ ప్రకారం కొద్దిసేపటి క్రితం జరుగుతున్న అసెంబ్లీ సమావేశాల్లో హరీష్ రావు గారు మాట్లాడే వివరం ప్రకారం చూసుకుంటే అటువంటి ఎలాంటిది ఆలోచన లేనట్టుగా తెలుస్తుంది. ఒకవేళ సస్పెండ్ వ్యవహారంలో, ఎందుకంటే ఇక్కడ మెజార్టీ సభ్యులందరూ కూడా సస్పెండ్ చేయాలంటూ వాళ్ళు తీర్మానం చేయడంతో ప్రభుత్వానికి ఒక బలం చేకూర్చినట్లుగా చెప్పుకోవచ్చు. కానీ ఇప్పుడు ఇంతమంది 11 మంది సస్పెండ్ చేయడం, అందులో 2 సభ్యులు రద్దు చేయడం అనేది ఒకవేళ ప్రభుత్వానికి వ్యతిరేకంగా వస్తుందంటూ ఏమైనా వాళ్ళకి వార్తలు వస్తే దాని మీద సబ్ కమిటీ చేసే అవకాశం కనిపిస్తుంది. కానీ ఇప్పుడు కూడా సిచ్యువేషన్ ప్రకారం అటువంటిది ఏం కనబట్టలేదు. అంటే కాంగ్రెస్ పార్టీ తీసుకోబోయే నిర్ణయం తర్వాత ప్రభుత్వం నిర్ణయం మార్చుకునే అవకాశం కూడా ఉండొచ్చు. కానీ ఇప్పుడు కాంగ్రెస్ పార్టీ అధిష్టానం నుంచి వచ్చిన తర్వాత ఇప్పుడు కొద్దిసేపటి క్రితం అసెంబ్లీలో జానారెడ్డి గారు కూడా మాట్లాడుతున్నారు, తమ నిర్ణయాన్ని ప్రకటిస్తున్నారు. అది వాళ్ళ నిర్ణయం ప్రకటించిన తర్వాత ప్రభుత్వం తన స్టాండర్డ్స్ ని మార్చుకునే అవకాశం కూడా కనిపిస్తుంది. చివరిగా చెప్పండి మురళి, ఎంత కేసీఆర్ నేను పెద్దలు జానారెడ్డి అని ప్రతిసారి నేను అలాగే ఆయన గౌరవిస్తానని చెప్పుకున్నా కూడా జానారెడ్డి ప్రతిపక్ష నేతగా ఉన్నటువంటి జానారెడ్డి ఎప్పుడూ కూడా ప్యాస్ట్లో కూడా చూసాం తన సభ్యుల్ని తాను వారించి వాళ్ళకి వ్యతిరేకమయ్యాడే తప్ప సంపత్ లాంటి వాళ్ళని దుందుడుకుగా ఉంటుంటే వాళ్ళని సంయమనంతో ఉండమని చెప్పేసి ఆయన వాళ్ళకి వ్యతిరేకమయ్యాడే తప్ప ఎప్పుడు కూడా ప్రతిపక్ష నేతగా తాను హద్దులు దాటలేదు. అటువంటి జానారెడ్డిని కూడా ఇక్కడ సస్పెండ్ చేయడం చాలా విమర్శలకు దారితీస్తోంది. దీని గురించి ఏమన్నా రివ్యూ చేసే అవకాశం ఉందా గవర్నమెంట్? క్విక్ గా చెప్పండి. ఇప్పుడు జానారెడ్డి మాట్లాడిన తర్వాత అతను ఇచ్చిన కంటెంట్ చూసుకొని ప్రభుత్వం కూడా రియాక్షన్ అయ్యే అవకాశం ఉంది. ఎందుకంటే 11 మందిలో ఎక్కువగా కోమటిరెడ్డి వెంకటరెడ్డి అన్న, సంపత్ కుమార్ అన్న వీళ్ళిద్దరి మీద కూడా ప్రభుత్వం ఫస్ట్ నుంచి కూడా వ్యతిరేకత ఉంది. ముఖ్యంగా తీసుకుంటే కోమటిరెడ్డి వెంకటరెడ్డి విషయంలో తీసుకుంటే అతను నల్గొండ మున్సిపల్ చైర్మన్ విషయంలో చనిపోవడం, మర్డర్ అవ్వడం, అతను అనుచరుడు మర్డర్ అవ్వడం, దాంతో అతను ప్రభుత్వం మీద పూర్తిగా దుమ్మెత్తిపోయడం, ఇది ప్రభుత్వ హత్యగానే, దాంతో పాటు అందరూ హత్య చేసిన వీరేశ్వరులు అందరూ కూడా ప్రభుత్వం చేసిందంటూ అతను ప్రభుత్వం మీద అతను ఆరోపణ చేయడం, దాని మీద ప్రభుత్వం చాలా సీరియస్ గా తీసుకుంటే ఇన్వెస్టిగేషన్ చేయడం, అక్కడ 11 మందిని అరెస్ట్ చేయడం, అందరూ 9 మందికి బెయిల్ రావడం. ఈ నేపథ్యం తీసుకుంటే ఒక సిట్ కూడా వేశారు. ఆ సిట్ లో కూడా ఎలాంటి కుట్ర లేదు అని తెలిసిన తర్వాత కూడా కోమటిరెడ్డి వెంకటరెడ్డి ఆ ఇష్యూని పూర్తిగా అనలైజ్ చేసుకుంటూ దీన్ని ప్రభుత్వ హత్యగా చేయడంతో ప్రభుత్వం చాలా సీరియస్ గా తీసుకుంది. అందులో భాగంగానే ఆ నల్గొండ జిల్లా ఎస్పీని కూడా నిన్న సాధారణంగా అసెంబ్లీ సమావేశాలు జరుగుతున్నప్పుడు ఎలాంటి ట్రాన్స్ఫర్లు చేయలేదు. కానీ నిన్న ఇష్యూ జరిగిన తర్వాత కోమటిరెడ్డి విషయంలో ఎస్పీ అంటే లోకల్ ఎస్పీ కూడా శ్రీనివాసరావు కరెక్ట్ గా డీల్ చేయలేదంటూ నేను ఎస్పీని కూడా
ప్రాసెస్ చేసి అక్కడికి ఏవి రంగనాథ్ కూడా ఇచ్చారు. అంటే ప్రభుత్వం కోమటిరెడ్డి వెంకటరెడ్డి విషయం జరుగుతుందో చాలా క్లారిటీగా పారదర్శకంగా వెళ్తున్న విషయం చాలా స్పష్టం అవుతుంది. కానీ ఇక్కడ జానారెడ్డి అందుకని మురళి ఒక్క జానారెడ్డి విషయంలో ఏమన్నా రివ్యూ చేసే అవకాశం ఉందా ప్రతిపక్ష నేత కాబట్టి? జానారెడ్డి విషయంలోనే జానారెడ్డి గారు ప్రెస్ మీట్ అయిన తర్వాత ఇప్పుడు ప్రస్తుతం ఉత్తమ్ కుమార్ రెడ్డి మీడియాతో మాట్లాడుతున్నారు. ఆయన తర్వాత జానారెడ్డి కంటెంట్ తీసుకున్న తర్వాత ప్రభుత్వం మరో కొద్దిసేపట్లో రివ్యూ చేసే అవకాశం కనిపిస్తుంది. ఓకే, రైట్, థ్యాంక్ యూ, పాయింట్ టేకెన్, థ్యాంక్ యూ. ఇక శాసనసభలో కాంగ్రెస్ సభ్యుల తీరును తెలంగాణ సీఎం కేసీఆర్ తీవ్రంగా తప్పుబట్టారు. అరాచక శక్తులను ఉక్కుపాదంతో తొక్కిపెడతామని సభలో ప్రకటించారు. తన ఆరోగ్యం బాగోలేదని 4 ఏళ్లుగా అసత్య ప్రచారం చేస్తున్నారని సీఎం అసహనం వ్యక్తం చేసినట్లుగా కూడా తెలుస్తోంది. ఎన్ని రోజులైనా సరే, ఏ అంశంపైనైనా సరే చర్చించేందుకు తాము సిద్ధంగా ఉన్నట్లుగా ప్రకటించారు. అయితే ప్రశ్నలు వేయడం సభ్యుల హక్కని, వాటికి సమాధానం చెప్పడం కూడా ప్రభుత్వ బాధ్యతని అన్నారు. ప్రశ్నించకుండా అరాచకాలు చేస్తామంటే మాత్రం భావ్యం కాదన్నారు. కౌన్సిల్ చైర్మన్పై దాడి చేయడం దారుణమన్నారు. సభ గౌరవాన్ని కాపాడటంలో కఠినంగా వ్యవహరిస్తామని సీఎం కేసీఆర్ మరోసారి స్పష్టం చేశారు. దురదృష్టకరం ఇటువంటి పరిస్థితులు మన శాసనసభలో వస్తాయని చెప్పి నేను ఊహించలేదు అధ్యక్ష. నిన్న తమరికి మనస్తాపం కలిగే విధంగా స్వయంగా కౌన్సిల్ చైర్మన్ గారు ఆసుపత్రి పాలయ్యే విధంగా అది కూడా ఎట్లా మాట్లాడతారు అధ్యక్ష? ఇంత నిర్దాక్షిణ్యంగా మాట్లాడతారు. చేసే అరాచకం చేసి ఇసిరి కొట్టి, బల్లలెక్కి కొట్టి, మార్షల్స్ అడ్డం ఉంటే కొట్టరాకపోతే బల్ల ఎక్కి కొట్టి, నగ్నంగా ప్రజల ముందు బయటపడి నాటకం ఆడుతున్నారు చైర్మన్ గారిని మాట్లాడతారు అధ్యక్ష. అది కూడా డెరగేటరీ. నిన్న కావాల్చుకొని రభస చెయ్యాలని దెర్ వాజ్ నో ఇష్యూ. గవర్నర్ గారి మీద తమరు తీర్మానానికి అవకాశం ఇస్తారు, మాట్లాడవచ్చు యాంపుల్గా. లేదా గొప్ప మన సంఖ్య కూడా లేదు. గంట సేపు అయినా ఇచ్చినారు, తమ 2 గంటలైనా ఇచ్చినారు, 1.5 గంట కూడా ఇచ్చినారు. ఎవరు వద్దన్నారు అధ్యక్ష? మాట్లాడడానికి అవకాశం ఉండగా అరుపులు పెడబొబ్బలతో పాటు